สุขกาย สุขใจ ทุกข์กาย ทุกข์ใจ อุเบกขา นี่เพิ่นก็ว่าอินทรีย์ห้า ศรัทธา วิริยะ สติ สมาธิ ปัญญา พุทธเจ้าก็เรียกว่าอินทรีย์ห้า ผู้ใดมีสมบูรณ์ ผู้นั้นได้เป็นอรหันต์ ผู้ใดมีน้อยลงมา ความเป็นอริยะก็น้อยลงมาเรื่อยๆ ผู้ใดบ่มีอินทรีย์ห้า เพิ่นว่าผู้นั้นจัดอยู่ในคนภายนอก เป็นพวกปุถุชน เฮาเป็นพวกปุถุชน คนภายนอกเลยยังพอมีแวว มาสู่ช่วงบ่าย ไผมีเรื่องสิคุยสิถามมีบ่บัดนี้ คันบ่มีพระสิถามคืนเด้ เอา มื้อเช้าธรรมะเรื่องอีหยัง มื้อเช้าได้บอกกันไว้ แม่น เอ้ย เอาเรื่องความโมโหโทสะ ว่าเรื่องอันน่ะ เรื่องโลภะ โทสะ โมหะ เริ่มโอแล้วแม่นบ่ ออกมาน้อยหนึ่ง เอามาแล้วบัดนี้ ต่อติล่ะ เป็นแนวใด เป็นเรื่องของเจ้ามหานามะ เพิ่นสงสัยว่า ทั้งๆ ที่เพิ่นฮู้ว่าโลภะ โทสะ โมหะ มันบ่ดี แต่เป็นหยังมันก็ยังเกิดขึ้นกับเพิ่นอยู่ ฮู้ทั้งฮู้ว่าบ่ดี แล้วฮู้มาโดนแล้วพร้อม แต่ปานนั้นโลภะกับโทสะ แม้กระทั่งโมหะ ก็ยังเกิดขึ้นในจิตในใจเพิ่น เพิ่นก็เลยมีความสงสัยว่าย้อนอีหยัง มีเหตุอีหยังที่เพิ่นละบ่ได้ โลภะ โทสะ โมหะ มันจึงเกิดขึ้นอยู่ คำตอบพระพุทธเจ้าก็คือ ก็ย้อนเจ้ามหานามะละโลภะ โทสะ โมหะ บ่ได้นั่นล่ะ พอละมันบ่ได้ มันก็เลยเกิดขึ้นนะ ครอบงำจิตใจได้ แล้วพระพุทธองค์ก็อธิบายต่อไปว่า ถึงแม้เฮาสิฮู้ว่า หรือมีความฮู้ว่ากามทั้งหลายมันมีโทษ แต่คันเฮาบ่ได้ปีติ บ่ได้สุข ที่บ่อาศัยกาม ที่บ่อาศัยอกุศล หรือแม้กระทั่งบ่ได้บรรลุธรรมอื่นที่ประณีตกว่านี้ ผลสุดท้ายก็เป็นเหตุให้ใจของผู้นั้นกลับมาสู่กามได้คือเก่า วิธีแก้คือ เมื่อเฮามีความฮู้แล้วว่ากามทั้งหลายนะ มีโทษ กามทั้งหลายบ่มีประโยชน์ แล้วเฮาต้องเพียรพยายามเพื่อให้ได้บรรลุปีติ ได้บรรลุความสุขที่บ่อาศัยกามนะ บรรลุปีติหรือสุขที่บ่อาศัยอกุศล เพียรเพื่อให้บรรลุธรรมอื่นที่ประณีตกว่านี้ การที่เฮาสามารถเฮ็ดได้จั่งซี้ สิส่งผลให้เฮาเองสิบ่กลับมาเวียนสู่กามได้อีกต่อไป ที่บอกไปมื้อเช้าว่าองค์ความฮู้มันมี ความฮู้มีแล้ว ต้องลงมือปฏิบัติ เพราะอาศัยความฮู้อย่างเดียวบ่พอ คือเจ้ามหานามะมาบอกกับพระพุทธเจ้า ฮู้อยู่ว่ามันบ่ดี แต่ว่าก็ละมันบ่ได้ นั่นล่ะ ผู้ใดอยากละอิหยังได้ก็ตาม ต้องอาศัยสองอย่างนะ อาศัยความฮู้จากธรรมะที่เฮาได้ยินได้ฟัง แล้วก็ไปลงมือประพฤติปฏิบัติเพื่อให้มันได้สำเร็จผล แต่ปัญหาจำบ่ได้นี่แหล้ว ถามผู้ใดก็มิดซีรี ตาย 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 จั่งใดน้อนี่ จั่งใดน้อนิพพานมันสิ โอ้ ประเด็นมันคืออันนี้นะ โลภะ โทสะ โมหะ นั่นก็ส่วนหนึ่ง ประเด็นคือฮู้แล้วก็ต้องเฮ็ดให้มันได้นะ มันจั่งสิได้ผลนะ ฮู้อย่างเดียวแล้วฮู้มาโดนแล้วก็บ่ทันได้พอ โอ้ ส่ำเฮ็ดข้อสอบเลยตอนนี้ แม่ก็ละบ่ทันนะ เพียรพยายามละบ่ทันนะ กิด โลภเกิด หลง ปฏิบัติ เฮาต้องปฏิบัติเพื่อให้ได้ความสุขอื่น ความสงบอื่นที่มันดีกว่านั้น เฮาสิอาศัยแค่บอกว่าละ ละอย่างเดียวนี่ ละแล้วคันเฮาบ่มีปัญญาเห็นโทษใด เดี๋ยวมันก็แล่นเข้ามาหาอีกคือเก่า ถืก กะใจเฮายังยินดี ใจเฮายังติดใจอยู่เด้ ใจเฮายังมีความพอใจในบางเรื่องอยู่ เจ้าสิพยายามตัดใจเท่าใดมันก็ตัดบ่ขาด เพราะความยินดีในจิตในใจมันมี หน้าที่เฮาคือเพียรพยายามปฏิบัติเพื่อละความยินดี โดยการเห็นโทษอยู่เรื่อยๆ นะ โดยการเห็นความบ่ดี ความบ่งาม โดยการเอาปัญญาเข้าไปเห็นให้มันถืกให้มันต้องนะ เห็นบ่ที่เมื่อวานเฮาคุยกันนะ เห็นบ่เที่ยงนะ ก็เอาอยู่แล้วนะ เห็นว่านะ มันมีความแปรปรวนเปลี่ยนเป็นอย่างอื่นนะ เห็นว่าเฮาบ่ได้ตามปรารถนา แม่นเบิดใด ลักษณะหมู่นี้ การเห็นตามความเป็นจริง กลับไปทบทวนเด้อ อ้าว สุกันดา เจ้ามา เจ้าสิมีหยังสิถาม มาทางพี้ แม่ติ๋มกับโยมทอง เจ้าว่าจั่งใด ฮะ อินทรีย์ภาวนานั่นแหละอาจารย์ อินทรีย์ภาวนาแนวใด ที่ว่ามี ใครเคยฟังบทหนึ่งของภันเตเคยเว้าเรื่อง มันมีสุขทุกข์โสมนัสโทมนัส แล้วว่าอินทรีย์ห้าอย่างของตัวนี้แล้ว บ่ฮอดห้า แล้วก็มีอันหนึ่งที่ว่าเฮาสิดับเวทนา อีหยัง งงเลยเด้นี่ อาตมาก็งงกับโยมเด้ โยมมีความประสงค์อีหยัง แค่ตั้งคำถามก็ตั้งงงแล้ว เฮ็ดจั่งใดน้อนี่เนาะ เกี่ยวอิหยังกับอินทรีย์ภาวนา ที่ว่าเฮาต้องมีให้เพื่อความบรรลุไปสิ้นไปฮอดนิพพานอีหยังนี่แหละ ข้างใน เข้าก้าวล่วง เนวสัญญานาสัญญายตนะ จนถึงสัญญาเวทยิตนิโรธ มันเป็นดับหมดเลย อีหยังทำนองเนี่ย อินทรีย์ห้า มันมีสุขทุกข์ มีโสมนัสโทมนัส อันนี้ทั้ง อินทรีย์ห้า แล้วเกี่ยวหยังกับอินทรีย์ภาวนา มันคนละอันเลย บ่คือกันเนาะ บ่คือกัน อินทรีย์ห้าก็มีหลายแบบ อินทรีย์ห้าที่โยมบอกมานี่คือ ทุกขินทรีย์ โสมนัสสินทรีย์ สุขินทรีย์ โสมนัสสินทรีย์ และอุเบกขินทรีย์ นั่นแหละ ตัวนี้แหละค่ะ สาธุ แล้วเป็นหยังบัดนี้ อินทรีย์คือความทุกข์กาย อินทรีย์คือความทุกข์ใจ อินทรีย์คือความสุขกาย อินทรีย์คือความสุขใจ อันสุดท้ายอินทรีย์คืออุเบกขา ทั้งทางกายและใจ อินทรีย์ตัวที่ว่า อินทรีย์คือตา คือหู คือดัง นั่นก็อินทรีย์ อันนี้อินทรีย์หนึ่งอีก ถืก มันมีอินทรีย์ห้า อินทรีย์หก ถืก เพราะว่าอินทรีย์หมายถึงความเป็นใหญ่ ตา หู ดัง ลิ้น กาย ใจ มันก็เป็นใหญ่ในความสามารถของมัน ตาก็เป็นใหญ่ในเรื่องการเห็น หูเฮ็ดแทนบ่ได้ ลิ้นเฮ็ดแทนบ่ได้ หูเป็นใหญ่ในเรื่องการได้ยิน ตาก็เฮ็ดแทนบ่ได้ ดังก็เฮ็ดแทนบ่ได้ ลิ้นก็เฮ็ดแทนบ่ได้ เพิ่นถึงว่าอินทรีย์ทั้งหกนะ มันก็ต่างฝ่ายต่างเฮ็ดหน้าที่ของมัน บ่มาเฮ็ดงานซ้ำซ้อนกัน บ่มี ใจนี่ก็เป็นใหญ่นะครับ ใจก็เป็นใหญ่ในส่วนของธรรม เป็นประธานเป็นใหญ่ อินทรีย์คือเป็นใหญ่ มันเป็นใหญ่ส่วนไผส่วนมัน เข้าใจอยู่ เป็นหยังคือพากันคิดคำถามบ่ออก เพราะมันจื่อบ่ได้ เพราะมันจื่อบ่ได้ก็เลยบ่ฮู้ว่าสิสงสัยอีหยัง โดยให้มีความสงสัยว่าเป็นหยังเนาะ เป็นหยังเนาะ ก็แล้วต้องกลับไปอ่านพระสูตรทบทวนได๋ บ่แม่นฟังแล้วก็แล้วไปเลย บ่ ต้องกลับไปอ่านนี่ เห็นบ่ พระไตรปิฎกมีแล้วนะ เปิดอ่านได้บัดนี้ พระเตเทศน์แต่ละมื้อ ข้าน้อยจดไว้นี่ จดไป จดไว้ก็ อ่านโดย ได้ไปอ่านบ่ ก่อนนั้น ได้กลับไปอ่านบ่ คือเก่า ข้าน้อยอ่านแล้วก็บ่จื่อ แม่นดอ เนาะ คือเป็นจั่งซั้นเนาะบัดนี้นะ ทีนี้มันมีอินทรีย์ห้าอีกแบบหนึ่งคือ ศรัทธา วิริยะ สติ สมาธิ อันสุดท้ายคือหยัง อินทรีย์ห้ามีศรัทธา วิริยะ สติ สมาธิ ปัญญา นี่ก็เอิ้นอินทรีย์ห้า สุขกาย สุขใจ ทุกข์กาย ทุกข์ใจ อุเบกขา นี่เพิ่นก็ว่าอินทรีย์ห้า อย่าสับสนเด้อ คันเว้าพื้นอินทรีย์ห้าปุ๊บ ต้องลงรายละเอียดนำ ว่าซั้นมันสิอินทรีย์ห้าคนละโต อาตมาก็ถึงถามว่าอินทรีย์ห้าแนวใดนะ ศรัทธา วิริยะ สติ สมาธิ ปัญญา พุทธเจ้าก็เรียกว่าอินทรีย์ห้า สุขกาย สุขใจ ทุกข์กาย ทุกข์ใจ อุเบกขา พุทธเจ้าก็เอิ้นอินทรีย์ห้านะ เพราะมันมีความเป็นใหญ่ในตัวของมันเองนั่นล่ะ อินทรีย์ห้าก้อนนี้นะ ศรัทธา วิริยะ สติ สมาธิ ปัญญา ประโยชน์คือหยัง เอ้า ผู้ใดมีสมบูรณ์ ผู้นั้นได้เป็นอรหันต์ ผู้ใดมีน้อยลงมา ความเป็นอริยะก็น้อยลงมาเรื่อยๆ ผู้ใดบ่มีอินทรีย์ห้า เพิ่นว่าผู้นั้นจัดอยู่ในคนภายนอก เป็นพวกปุถุชน เอ้า เฮาเป็นพวกปุถุชนคนภายนอกเลยยังพอมีแวว ก็เป็นพวกทุศีลนำบ่กัน ปุถุชน คนนั้นแหละบ่กัน เพิ่นเว้าในเรื่องนี้ว่าปุถุชนคือคนบ่มีอินทรีย์ห้านะ เพิ่นว่าจัดเป็นพวกภายนอก ตั้งอยู่ในฝ่ายปุถุชน เอาอินทรีย์ห้าข้อแรกศรัทธานี่ รายละเอียดคือหยัง สิฮู้ได้จั่งใดว่าเฮามีศรัทธาหรือบ่มี เบิ่งจากหยัง ความเชื่อ บ่เป็นคนขี้ถี่นี่นะ คำว่าศรัทธา มีศรัทธา อันนั้นจาคะตั๊ว คันบ่ขี้ถี่นี่มันจาคะเด้ เออ ศรัทธาในพระพุทธ พระธรรม พระสงฆ์ เออ คือ อินทรีย์ข้อศรัทธาเนี่ย เบิ่งว่าเฮามีศรัทธาบ่ ก็เบิ่งว่าเฮาศรัทธาในพระพุทธบ่ เพราะเมื่อใดก็ตามเฮามีความเคารพในพระพุทธ ความเคารพในพระธรรมสิตามมา ความเคารพในพระสงฆ์สิตามมา จั่งซั้นก็ต้องเริ่มต้นว่า ความเคารพในพระพุทธเฮามีบ่ ความศรัทธาในพระพุทธเฮามีบ่ คันมีก็ถือว่าเฮามีอินทรีย์ข้อนี้ คันเฮาแก่กล้า หมายความว่าเฮาศรัทธาอย่างมั่นคง อย่างบ่หวั่นไหวนั่นล่ะ ต่อมาข้อที่สอง วิริยะ แปลว่าหยัง ความเพียร เพียรละ เดี๋ยว นี่ ให้เพิ่นกำลังอ้าปากสวออยู่ ความเพียรแนวใด ทั้งคู่นี่ล่ะ เห็นสวออยู่ อ่ะ มา ผู้ใดอ้าปาก ไม่อ้าปากนะ น่าจะคิด น่าจะคิดตอบคะแนน มีความเพียร นั่นล่ะ เพียรแนวใด เพียรนั่น มีความละความเพียร บ่แม่นละความเพียร เดี๋ยว สุกันดาจะไปแทรกเขา ให้เขาบอกก่อน มันสิหลง ละเพียรนะว่า เพียรได้เห็นความสุขความทุกข์ เออ อกุศลที่ยังบ่ทันเกิด บ่ให้เกิด เกิดแล้วให้ดับไป อกุศลที่เกิดแล้วให้ต่อๆ นะคะ ให้เจริญยิ่งขึ้น บ่แม่นว่า สี่อย่าง อ่ะ คนอื่นเด้ ขน้อยความเพียร เออ เครื่องเผากิเลส แม่นบ่ อ่ะ ถ้าท่านได้เฉลย โพ ความเพียร ข้าน้อยคิดว่าเข้ามานั่งฟังเรื่องธรรมะ เข้ามาศึกษา ให้ได้ บ่ทราบจะเว้าต่อ เข้ามานั่งเพียรแบบนั่งเงี่ยหูฟังตลอดเนี่ยหั่นน่ะ มันก็อาจจะใส่ในการฟัง เอ้า แม่ออกสุทิพย์ เจ้าไปหยิบหนังสือปึ้ม ป้ายพระ ป้ายพระมา ให้แม่ออกสุทิพย์ลาวไปหยิบ เพราะมื้อเช้าเสียงลาวดังกว่าหมู่ ปึ้มสาธยายธรรม เปิดอริยมรรคมีองค์แปดที่พระเจ้าสวดกันมื้อเช้านะ ความเพียรเป็นเครื่องเผากิเลส โอ้ สวดมื้อเช้านี่บ่ สวดมื้อเช้าแล้วเสียงแม่ออกสุทิพย์ดังกว่าหมู่นั่น ขนาดมีหนังสือปานนั้นก็ยังสวดผิดอยู่ ฝากไปก่อนตา เออ อ้าว มา เปิดอริยมรรคมีองค์แปดเบิ่ง อ่านให้ฟังเบิ่ง เปิดไปหน้าสัมมาวายามะ สัมมาวายาโม เออ กะตะมา จะ ภิกขะเว สัมมาวายาโม วายาโม สัม เอาอ่านเบิ่งบัดนี้ เอาแต่ภาษาลาวได้บ่ เอาภาษาบาลี หลายภิกขุในธรรมวินัยนี้ ย่อมผูกความพอใจ ย่อมพยายาม ปรารภความเพียร ย่อมประคองจิต ย่อมตั้งจิตไว้ เพื่อความบ่เกิดขึ้นแห่งอกุศลธรรม อันเป็นบาปทั้งหลายที่ยังบ่ได้บังเกิดขึ้น อ่านให้จบ อีก จบอีก ยังบ่จบ หนึ่ง สอง ย่อมผูกความพอใจ ย่อมพยายาม เปิดคนละใบ ปรารภความเพียร ย่อมประคองจิต ย่อมตั้งจิตไว้เพื่อการละเสียซึ่งอกุศลธรรมอันเป็นบาปทั้งหลายที่เกิดขึ้นแล้ว สอง ย่อมผูกความพอใจ ย่อมพยายามปรารภความเพียร ย่อมประคองจิต ย่อมตั้งจิตไว้เพื่อการเกิดขึ้นแห่งกุศลธรรมทั้งหลายที่ยังบ่ได้บังเกิดขึ้น สี่ ย่อมผูกความพอใจ ย่อมพยายามปรารภความเพียร ย่อมประคองจิต ย่อมตั้งจิตไว้ เพื่อความยั่งยืน ความบ่เลอะเลือน ความงอกงามยิ่งขึ้น ความไพบูลย์ ความเจริญ ความพร้อมเพรียง ความแห่งกุศลธรรมทั้งหลายที่เกิดขึ้นแล้ว นี่ล่ะคือความเพียร เห็นบ่ แม่ออกนกเว้าเกือบถืกเบิด ขาดไปข้อหนึ่ง คันปฏิบัติได้ถืกเบิดคันว่า อันดับแรกเนี่ย อกุศลที่ยังบ่เกิด เพียรระวังบ่ให้มันเกิด อกุศลที่เกิดแล้วก็เพียรละมันออก เพียรถิ่มมันไป กุศลที่บ่ทันได้เกิด เพียรสร้างให้มันเกิด กุศลที่เกิดขึ้นแล้ว เพียรรักษาเอาไว้ บ่ให้มันหายไป แล้วเพียรเฮ็ดให้มันเจริญ ให้มันบริบูรณ์ ให้มันสมบูรณ์ต่อไป นี่แหละเพิ่นว่าความเพียร จื่อเด้อ คันบ่จื่อกลับมาอ่านนะ ศรัทธา วิริยะ สติเด้บัดนี้ สติเด้ สัมมาสติ สติก็อยู่สัมมาสตินั่นได้เลย แม่ออกสุทิพย์เซาอ่านแล้ว เอาแม่ออกท่องบัดนี้ สัมมาสติมีหยัง เออ เขาเรียกว่าความระลึกชอบ มีหยังแหน่ เป็นผู้ปกติพิจารณา เห็นกายในกายอยู่ มีความเพียรเป็นเครื่องเผากิเลส มีความรู้สึกตัวทั่วพร้อม มีสตินำความพอใจและความบ่พอใจในโลกออกเสียได้ เป็นผู้มีปกติพิจารณาเห็นเวทนาในเวทนาทั้งหลายอยู่ มีความเพียรเป็นเครื่องเผากิเลส มีความรู้สึกตัวทั่วพร้อม มีสตินำความพอใจและความบ่พอใจในโลกออกเสียได้ เป็นผู้มีปกติพิจารณาเห็นจิตในจิตอยู่ มีความเพียรเป็นเครื่องเผากิเลส มีความรู้สึกตัวทั่วพร้อม มีสตินำความพอใจและความบ่พอใจในโลกนี้ออกเสียได้ เป็นผู้มีปกติพิจารณาเห็นธรรมในธรรมทั้งหลายอยู่ มีความเพียรเป็นเครื่องเผากิเลส มีความรู้สึกตัวทั่วพร้อม มีสตินำความพอใจและความบ่พอใจในโลกออกเสียได้ นี่ละ ถือเอาไว้ อันนี้คือสติ แม่นหยังคะเนาะ เห็นหยังคะเนาะ เห็นธรรมในธรรม เห็นอีหยัง เห็นตัวเองเฮา เห็นธรรมะในธรรมะ หมายความว่าเฮามีปัญญาเห็นว่ามันเป็นของบ่เที่ยงแน่ มันเป็นของจางคลาย มันเป็นของดับแน่นะ เฮาเห็นตามสภาพความเป็นจริงของสิ่งนั้นๆ เพิ่นว่านั่นล่ะคือเฮาเห็นธรรมแล้ว มันบ่แค่เสื่อม อันใดก็ได้ที่เป็นมุมสภาพของมันตามที่เป็นจริง เฮาเบิ่งในกายเฮา มันมีสภาพความเป็นจริงอีหยัง เฮาเห็นแล้วไป คันเห็นน่ะ คือว่าเฮาเห็นธรรมเด้นั่น เห็นความเฒ่าชราบ่ เห็นความเหี่ยวบ่น่ะ นั่นละ คันเฮาเห็นแล้ว โอ้ ร่างกายเฮาก็มีความเสื่อม มีความชราทรุดโทรม นี่ตั๋วเพิ่นว่าเห็นธรรมในธรรม เฉพาะแล้วมันเห็นอยู่ในกายของเฮานี่เนาะ เห็นได้เบิด เห็นในกายของเฮากับ หมายถึงเห็นตามความเป็นจริงว่ามันเป็นสภาพแบบนั้นบ่คะเนี่ย ถูกต้อง นั่นล่ะคือเห็นธรรมในธรรม นี่ เห็นความแปรเปลี่ยนเป็นอย่างอื่นของมัน เห็นความบ่แน่บ่นอนของมัน ก็เห็นดอกไม้อันนี้ว่า โอ้ ดอกไม้มันเดี๋ยวมันก็เหี่ยว จะไปชื่นชมมันหลายจังซี่ถือบ่ คันเป็นผู้ปฏิบัติธรรมเนี่ย ของงามก็ฮู้ว่าของงาม นึกออกบ่ เห็นดอกไม้งามก็ว่าดอกไม้งาม แต่เฮาบ่เอาใจเข้าไปยินดีกับมันแค่นั้นเอง บ่ได้เกิดความอยากจะได้เป็นของเฮา บ่อยากเด็ดมาดม บ่อยากอันนั้นก็ เออ ของมันงาม ก็เข้าใจว่ามันงาม บ่ไปทำลาย เห็นดอกไม้งาม เจ้าก็ไปตัดถิ่ม บ่แม่น ผู้ปฏิบัติธรรมคือใช้ชีวิตปกติ แต่สิมีปัญญามองทะลุถึงความเป็นจริงที่เป็นจั่งซั้น เห็นบ่ ญาติพี่น้องเฮามีความเจ็บป่วย มีความบ่สบายจั่งซี้ เฮาก็เห็นว่า โอ้ คนเฮาเกิดมาแล้วก็ต้องเป็นจั่งซี้ นี่ล่ะ การเห็นทะลุในความเป็นจริงที่มันมีอยู่จั่งซี้ล่ะ เพิ่นว่าเห็นธรรม อ้าว สัมมาสมาธิ มา จะนั่งอยู่หน้าห้อง นั่งอยู่หน้าหมู่นี่มา โดย เอาแล้ว โอเค ภิกขุทั้งหลาย ที่อยู่ในธรรมวินัยนี้ สงัดแล้วจากกามทั้งหลาย สงัดแล้วจากอกุศลธรรมทั้งหลาย เข้าถึงฌานที่หนึ่ง อันมีวิตกวิจาร มีปีติและสุข อันเกิดแต่วิเวกแล้วแลอยู่ เพราะวิตกวิจารสงบระงับลง ท่านเข้าถึงฌานที่สอง อันเป็นเครื่องผ่องใสแห่งใจในภายใน ให้สมาธิเป็นธรรมอันเอกผุดขึ้น บ่มีวิตก บ่มีวิจาร มีแต่ปีติและสุข อันเกิดจากสมาธิแล้วแลอยู่ เพราะปีติจางหายไป ท่านเป็นผู้เพ่งเสยอยู่ได้ มีสติ มีความรู้สึกตัวทั่วพร้อม และได้เสวยสุขด้วยกาย ย่อมเข้าถึงฌานที่สาม อันเป็นฌานที่พระอริยะเจ้าทั้งหลาย กล่าวสรรเสริญผู้ได้บรรลุว่า เป็นผู้เสยอยู่ได้ มีสติ มีความเป็นอยู่เป็นปกติสุขแล้วแลอยู่ เพราะละสุขและทุกข์เสียได้ และความดับหายแห่งโสมนัสและโทมนัสในกาลก่อน ท่านย่อมเข้าถึงฌานที่สี่ อันบ่มีทุกข์และบ่มีสุข มีแต่สติอันบริสุทธิ์ เพราะอุเบกขาแล้วแลอยู่ ภิกขุทั้งหลาย นี้เฮาเอิ้นว่าสัมมาสมาธิ ภิกขุทั้งหลายเหล่านี้แล เฮาเอิ้นว่าอริยสัจ คือหนทางเป็นเครื่องให้ถึงความดับบ่เหลือแห่งทุกข์ ดังนี้ ฮู้บ่เป็นหยังคือให้อ่านสามอันนี้ ฮู้บ่เป็นหยังคือให้อ่าน ต้องให้ฝึกตัวนี้ให้หลาย ๆ อันดับแรกให้มันจำให้มันได้ซะก่อน ให้ฮู้ว่าเวลาอยากสิศึกษาข้อมูลเพิ่มเติมสิไปเอามาจากไส ก่อนสิไปปฏิบัติน่ะ เนื้อธรรมะมันต้องแม่นยำก่อน ว่าซั่นมันสิปฏิบัติผิดเด้ โดยฌานที่หนึ่งก็ยังบ่จื่ออยู่เลย ปีติสุข เออ นั่นล่ะ ว่าหั่นเฮาคุยกันถึงเรื่องหยัง อินทรีย์ห้า คุยกันถึงเรื่องศรัทธา วิริยะ สติ สมาธิ ปัญญา เนื่องว่าวิริยะ สติ สมาธิเนี่ย มันอยู่ในอริยมรรคมีองค์แปด ก็คือในส่วนของสัมมาวายามะ สัมมาสติ สัมมาสมาธิ อยากฮู้ว่าเฮามีความเพียรละไป ก็กลับมาเบิ่งว่า โอ้ นี่เด้ เพียรแบบนี้ เฮาเฮ็ดได้ละไปนะ แล้วก็เว้าถึงเรื่องของสติ เอ๊ะ เฮามาเบิ่งซิว่าเฮามีสตินะ ตามที่ควรมีหรือยัง เว้าถึงสมาธิก็ต้องมาเบิ่งว่า สมาธินี่ที่มันมีสี่ขั้นนี่ เฮาได้จักหน่อยละไป เพราะว่าอินทรีย์ห้านี่ คันผู้ใดมีครบอย่างที่บอก ได้ความเป็นอรหันต์ได้ คันน้อยลงมาก็อนาคามี น้อยลงมาอีกก็สกทาคามี น้อยลงมาอีกกับสกทาคามี น้อยลงมาอีกก็โสดาบัน อรหันต์ อนาคามี สกทาคามี และโสดาบัน ต่ำกว่านั้นก็ธรรมานุสารี และก็สัทธานุสารี เห็นว่าอินทรีย์ห้าของอริยบุคคลแต่ละฝ่ายนี่สิลดลงมาเรื่อยๆ เรื่อยๆ เรื่อยๆ ไผบ่มีเลยแม้แต่ข้อเดียว ผู้นั้นเป็นฝ่ายปุถุชน จัดอยู่ในกลุ่มคนนอก ถึงต้องไล่ให้มันได้ว่า อินทรีย์ห้าโตที่เป็นเหตุเป็นปัจจัยให้เฮาได้สำเร็จเนี่ย มันมีละไป คันบ่มีสิได้สร้างให้มันมี บ่ซั้นน่ะ เพียรจั่งใดมันก็บ่อริยะใด เพราะอินทรีย์ห้าเฮาบ่ครบ หรืออินทรีย์ห้าเฮาบ่มี เห็นบ่ พอเว้าถึงวิริยะปุ๊บ เอ๊ะ ตอบถูกแน่ บ่ถูกแน่ เว้าถึงสติก็ถูกแน่ บ่ถูกแน่ เว้าถึงสมาธิก็ถูกแน่ บ่ถูกแน่ นั่นล่ะ ต้องกลับไปอ่านไปทวน แล้วก็จำให้มันได้ สิได้คอยเบิ่งเจ้าของว่า ข้อใดเฮาบ่ทันได้มี สิได้ไปจัดการเร่ง ได้ไปจัดการเพียรข้อนั้นให้มันมีขึ้น แต่พวกเราต้องถามกันเรื่อยๆ เด้เนาะ ต้องฝึกให้ฮู้จุดนี้ จุดนี้มีแบบใด หนังสือมันมีแล้ว อยู่ในนี่มีสามข้อ วิริยะ สติ สมาธิ เหลือข้อศรัทธากับปัญญา เอามาจากหม่องอื่น ปัญญานี่ก็คือ มีปัญญาเห็นถึงนะ ความเกิดขึ้นและความดับไปอันเป็นอริยะ ชำระกิเลส ให้ถึงความสิ้นทุกข์โดยถูกต้อง ก็คือเฮามีปัญญาเห็นตามความเป็นจริงนั่นล่ะ คันมียามใดนั่นล่ะเพิ่นว่าปัญญา มันสิเกี่ยวข้องกับเรื่องของการเห็นธรรมในธรรมโดยตรงเลย เพราะการที่เฮาเห็นธรรมในธรรมได้ แสดงว่าเฮามีปัญญา แล้วมันเป็นปัญญาอันหนึ่งที่ว่าอริยมรรคมีองค์แปด สัมมาทิฏฐิ อันนั้นความเห็นที่ถูกต้อง บ่แม่นปัญญา จัดอยู่ในกลุ่มของปัญญา แต่บ่แม่นความหมายของปัญญาในอินทรีย์ห้า ปัญญานี่ฮู้การเกิดการดับนี่ก็ถือว่าปัญญา ถูก หรือแม้กระทั่งเห็นความบ่เที่ยงนะ เห็นโดยความเป็นทุกข์นะ เห็นว่ามันเป็นของบ่เชื่อฟังนะ เห็นว่ามันเป็นของที่มีความสิ้นไปเป็นธรรมดา มีความเสื่อมเป็นธรรมดา มีความจางคลายเป็นธรรมดา มีความดับเป็นธรรมดา ทั้งเบิดเพิ่นก็ว่าเห็นโดยปัญญา หรือเห็นว่า โอ้ เนี่ย มันอาศัยกันแล้วเกิดขึ้น นี่ก็ปัญญาใด พากันเห็นบ่ล่ะ โดย นะ พยายามเพียรอยู่ในห้าข้อนี่ก็ได้ก็พอแล้ว เพราะว่าคันเฮาเวียนเฮ็ดเวียนปฏิบัติในห้าข้อนี่ มันก็ส่งผลต่อความเร็วในความสำเร็จของเฮาได้ ส่งผลต่อความสูงต่ำของความเป็นอริยบุคคลแก่เฮาได้ นี่คืออินทรีย์ห้า สอบตกเบิด ไม่ออก บ่เบิดใด มีผู้สอบคาบเส้นอยู่ ตอบถูกแต่บ่เบิดนั่นเด้ ถูกแต่บ่เบิด เออ สอบ นักเรียนอันห้องหนึ่งนี่ นี่ล่ะ ถึงต้องให้เปิดหนังสืออ่าน จะได้ฮู้ว่ามันสิกลับไปทบทวนหม่องใด อ่านท่องไปท่องมาให้มันขึ้นใจแล้ว เพราะเป็นหยัง เวลามันเหลือหน่อยนะ มาปีนี้เห็นว่าเปลี่ยนไปหลายคนได้ เฒ่ากันขึ้นเรื่อยๆ เฒ่าปิดหูปิดตาได้บางคน สุกันดาแล้วก็อ้วนขึ้นแล้วก็เฒ่าขึ้น อันเตกับตุ้ยคือกันแล้วก็เลยว่าต้องบอกกันเลย อ้วนขึ้นหลาย โอ้ ปัจเจกอะ สิบ่งงหน่อยหนึ่งเนาะเนาะ เอ้า สิบ่อ้วนจั่งใด บ่ได้เฮ็ดหยังเลยอะ อยู่แต่ในเฮือน คือว่าคุมงาน จนว่าผิวคล้ำหมดนะ มันเดินทางหลาย บ่มีหยัง แน่นอน เมื่อทุกคนเนาะ เมื่อเนาะ ข้าน้อยเฒ่าลง เฒ่าหลายกว่าเก่า อายุเด้ ข้าน้อยจักสิเฮ็ดจั่งใด ก็นั่นแล้ว ก็ถึงต้องกลับมาทบทวนแล้วว่า ธรรมะพื้นฐาน โดย ที่จำเป็น ที่เป็นเหตุให้เฮาได้ความเป็นอริยะน่ะ เฮาแม่นละไป เพราะคันเฮาจำได้แม่นเด้อ มันสิส่งผลให้เฮาเวลาปฏิบัติปุ๊บ โอ้ อันนี้เฮาได้แล้ว รักษาเอาไว้ โอ้ อันนี้เฮาบ่ทันได้ได้ ต้องเฮ็ดให้มันเกิด นั่นล่ะ มันก็วนเวียนเฮ็ดจั่งซี้ก็พอ หยุดช็อปปิ้งเด้อ อ่านหนังสือ ถามกันบอกกัน เอา ยังช็อปปิ้งอยู่ติซุมื้อนี้ โอ้ มันเป็นอนุสัยแล้วเนาะ ทุกมื้อค่ะนาย เกือบทุกมื้อ โอ้ บ่น่าเชื่อเนาะ เราเป็นปฏิปทาที่สม่ำเสมอแฮง มีความเพียรค่ะ ก็บ่เป็นหยัง เอาเวลาช็อปปิ้งแบ่งมาภาวนานำนะ มันเป็นของมักก็บ่ได้ห้ามดอก แต่ว่าลดลง ลดเวลามันลง แล้วก็มาเพิ่มเวลานะ ในสิ่งที่เป็นประโยชน์หลายขึ้น เพราะว่าอายุขัยเฮามันสั้นลงไปแล้วนะ บ่แม่นว่าเฮายังเป็นสาวเป็นหนุ่มกันอยู่ที่พอสิแบบว่ายังบันเทิงกับเรื่องพวกนี้นี่ มันนับถอยหลังแล้วเด้ ชีวิตแต่ละคน กายเคิ่ง 157 เท่านั้น หลายคนก็นั่นอีก 70 ขึ้นแล้วเนาะ โอ้ย จักสิเฮ็ดจั่งใด ที่นั่นนี่ก็มีแต่ข้าน้อยกาย 74 แล้วเด้ มื้อนี้เอาธรรมะหัวข้อเดียวเด้อ เพราะบ่ซั้นแล้ว ย้านลืม ย้านหลงสน เอา อินทรีย์ห้ามีหยังทวน เดี๋ยวเจ้าตอบได้ เจ้าให้ผู้อื่นเขาตอบติล่ะ นี่ สามเฒ่าอยู่สามคนนี่ ตอบมาผู้ละข้อ อินทรีย์ห้ามีห้าคน พอดีเอามาผู้ละข้อมา เอาแม่ติ๋มก่อนเจ้า อินทรีย์ห้ามีหยังแน่ อินทรีย์ห้า โอ้ย ข้าน้อยจื่อแต่นั่น อินทรีย์ตา อินทรีย์หู อินทรีย์ดัง โอ้ ปาก กาย ข้าน้อยจื่อตัวนี้ บ่ เอาอินทรีย์ห้าที่เฮาคุยกันวางหั่นนี่ มา เอามาข้อหนึ่ง บ่จื่อ ข้าน้อยขอตอบก่อน บ่ เอา เอาข้อเดียว เอาข้อหยัง ข้อหนึ่งก่อน เอาข้อหยัง เจ้าสิเอาข้อหยัง ศรัทธา ศรัทธา เอา แม่โยมสุทิพย์ อินทรีย์ห้า เจ้าตอบอีหยัง วิริยะ โอเค แก้ตัวบ่ ศรัทธา วิริยะ ขึ้นมาแล้ว เอา จื่อแต่ปัญญาสุดท้าย โอเค ได้ปัญญา อ้าว ครบ แล้วอีกสองคนผู้ละข้อมา สติ สมาธิ โอเค ครบ เออ นะ ศรัทธา วิริยะ สติ สมาธิ ปัญญา จำให้มันได้เด้อ ให้ตอบผู้ละข้อไง เออ ตอบข้าม ตอบกระโดด บ่เป็นหยัง นะ ศรัทธา นะ ศรัทธาก็ไปเบิ่งว่าเฮามีศรัทธาในพระพุทธหรือไป ปัญญาก็ไปเบิ่งว่าเฮามีปัญญาเห็นตามความเป็นจริงหรือไป เหลือวิริยะ สติ สมาธิ อยู่ในอริยมรรคมีองค์แปด นะ วิริยะก็ความเพียรบ่คะ เออ เพียรแนวใด อ่านไว้ว่าหั่นน่ะ เพียรแนวนี้ไง อกุศลที่บ่ทันได้เกิด ก็ต้องเพียรบ่ให้มันเกิด อกุศลที่เกิดแล้วก็เพียรละมัน มันมีสองแบบเลย เกิดกับบ่เกิด คันเกิดแล้วต้องเพียรละ คันบ่เกิดก็ต้องเพียรระวังบ่ให้มันเกิด ต่อมาก็เป็นฝั่งกุศล ก็แบบเดียวกัน มีแบบที่เกิดแล้วกับบ่ทันได้เกิด กุศลที่เกิดแล้วเราต้องรักษาเอาไว้ อย่าให้มันหายไป แล้วเฮ็ดให้มันเจริญเติบโตขึ้น ส่วนกุศลที่บ่ทันได้เกิดก็ต้องเพียรสร้างให้มันเกิด ส่ำนั้นเอง นี่ล่ะเพิ่นว่าเพียร